నాకు కూడా స్తోత్రాలు నేర్పించమ్మా. ఎందుకో ఉన్నట్టుండయ్య గారికి స్తోత్రాలు నేర్చుకోవాలనిపించింది ఈరోజు. ఎందుకంటే నువ్వు రోజు దేవుడి కోసం స్తోత్రాలు జరుగుతావు, నీ మాట రోజు ఉంటాడు. అయితే నా మాట తినకపోతేను అలా ఏం ఉండదు నాన్న, వింటాడు. అమ్మ అలా జరిగిద్దమ్మా. స్తోత్రాలు నేర్చుకోకపోతే దేవుడికి కూడా కోపం వచ్చింది. కోపం వచ్చిద్దా? సరే, ముందు అయితే ఒక స్టోరీ చెప్తాను, ఆ తర్వాత నేర్పిస్తాను. ఓకేనా? ఓకే అమ్మా. ఓకే. అనగనగా శివపురం అని చెప్పి ఒక ఊరు ఉండేదన్నమాట. ఆ ఊర్లోని ప్రజలందరూ శివుని భక్తులు. ఒకరోజు పార్వతీదేవి శివుడు కూర్చుని మాట్లాడుకుంటూ ఉన్నారనమాట. అప్పుడు పార్వతీదేవి అంటారు, ప్రభు, శివపురంలోని వారందరూ మీకు గొప్ప భక్తులు కదా, వీళ్ళల్లో మీకు ఇష్టమైన భక్తుడు ఎవరు అని అడుగుతారనమాట. అప్పుడు శివుడు అంటారు, లేదు దేవి, అలా ఒక్కళ్ళంటూ ఇష్టమని ఉండదు, నా భక్తులందరూ నాకు సమానం అని చెప్తారనమాట. అప్పుడు పార్వతీదేవి అంటారు, లేదు స్వామి, మీరు ఒకళ్ళ పేరు చెప్పి తీరాల్సిందే అని అంటారనమాట. అప్పుడు శివభగవాన్ అంటారు, శివపురంలో శంకర శాస్త్రి ఇంకా శివయ్య అని చెప్పి ఇద్దరు ఉంటారు, వాళ్ళిద్దరంటే నాకు ఎక్కువ ఇష్టము. శంకర శాస్త్రి ఉదయం లేచిన దగ్గర నుంచి రాత్రి పడుకునేదాకా నా నామ జపమే తలుస్తాడు, నాకే స్తోత్రాలు చదువుతాడు, ఇంకా తన జీవితాన్ని నాకు అర్పించేశాడు అని చెప్తారనమాట. శంకరయ్యకి చాలా చిన్న కుటుంబం అండ్ పేద కుటుంబం. తను రోజు ఉదయాన్నే లేచి నాకు దండం పెట్టుకొని తను పొలానికి వెళ్ళి తన పనులన్నీ ముగించుకొని ఇంటికి వచ్చి తన భార్య బిడ్డల అవసరాలు తీర్చి తన తల్లిదండ్రుల్ని జాగ్రత్తగా చూసుకుంటూ రాత్రి పడుకునే ముందు, స్వామి ఈరోజు ఏ కష్టం లేకుండా చక్కగా గడిచినందుకు ధన్యవాదాలు ప్రభు అని చెప్పి నాకు నమస్కరించి నిద్రపోతాడు. వీరిద్దరంటే నాకు చాలా ఇష్టం అని చెప్తారనమాట. అప్పుడు పార్వతీదేవి అంటారు, లేదు ప్రభు, వీళ్ళిద్దరిలో ఎవరో ఒక్కళ్ళ పేరే చెప్పాలి మీరు అని అడుగుతారనమాట. అప్పుడు శివభగవాన్ అంటారు, సరే చెప్తాను అని చెప్పి నాకు శివయ్య అంటే ఎక్కువ ఇష్టం అని చెప్తారనమాట. అప్పుడు పార్వతీదేవి అంటారు, అదేంటి స్వామి, పొద్దున్న లేచిన దగ్గర నుంచి రాత్రి పడుకునేదాకా మీ నామజపం చేసేటువంటి శంకర శాస్త్రిని వదిలిపెట్టి శివయ్యని ఇష్టం అంటారేంటి అని అడుగుతారనమాట. అప్పుడు శివభగవాన్ చెప్తారు, మానవునిగా పుట్టిన తర్వాత కొన్ని కర్మలు ఉంటాయి. తండ్రిగా, భర్తగా, బిడ్డగా శంకర శాస్త్రి ఉదయం నుంచి రాత్రి దాకా నా నామజపం అయితే చేస్తున్నాడు, కానీ తన కర్మల్ని వదిలిపెట్టేశాడు. కానీ శంకరయ్య అలా కాదు, ఒక మంచి భర్తగా, బిడ్డగా, తండ్రిగా తన కర్మల్ని చక్కగా నిర్వర్తిస్తున్నాడు. అందుకని నాకు శంకరయ్య అంటే ఎక్కువ ఇష్టం అని చెప్తారనమాట. దీన్ని బట్టి ఏమర్థమవుతుంది, దేవుడికి 24 గంటలు ఆయన స్తోత్రాలు చదువుతూ జపాలు చేస్తూ ఉంటే ఇష్టం ఉంటారని రూల్ లేదు. ఎలా అంటే మనం పర్ఫెక్ట్గా ఉండాలి, కరెక్ట్గా మన కర్మలని మనం నిర్వర్తిస్తూ ఉంటే దేవుడికి మనం నచ్చుతాం అన్నమాట. మరి నువ్వు అడగచ్చు, మరమ్మ నువ్వెందుకు స్తోత్రాలు చదువుతున్నావు అని. నేను నా కర్మలను నిర్వర్తించే, అంటే మీ అవసరాలను చూసి ఇంట్లో పనులన్నీ జరిగిన తర్వాతే నేను స్తోత్రాలు చదువుకుంటా, అది నా ఆనందం కోసం. ఓకేనా? ఒక్కొక్క వ్యక్తికి ఒక్కొక్క రకంగా భక్తిని ప్రదర్శిస్తారనమాట. ఒక వ్యక్తి అన్నదానం చేస్తారు, ఒకళ్ళు వచ్చేసి ప్రదక్షిణలు చేస్తారు, ఒకళ్ళు వచ్చేసి నాలాగా స్తోత్రాలు చదువుతారు. ఇలా ఒక్కొక్కరికి ఒక్కొక్క విధంగా వాళ్ళ భక్తి ప్రవక్తలు అన్నవి దేవుడి పట్ల ప్రదర్శిస్తూ ఉంటారు. ఇలా ప్రదర్శించేటప్పుడు మనం ఎవరిని తప్పు పట్టకూడదు, అలా అని చెప్పి మనం ఇలా చేయలేకపోతున్నామే అని బాధపడకూడదు. ఒక్కొక్కళ్ళు ఒక్కొక్కలాగా ప్రదర్శిస్తారు, అంతే. ఎవరికి ఎటువంటి కష్టం నష్టం కలగకుండా మన భక్తిని ఎలా చూపించినా సరే పర్వాలేదు. కానీ ఇంకొక విషయం ఏంటంటే, మనం భక్తిని చూపించేటప్పుడు అది ప్రేమతో రావాలే కానీ భయంతో భక్తిని చూపించకూడదు. దేవుడేదో అంటాడని చెప్పి స్తోత్రాలు నేర్చుకోవడం, దేవుడేదో చేస్తాడని చెప్పి పూజలు చేయడం అలా చేయకూడదు. మనం ప్రేమతో చేయాలి ఏది చేసినా సరే. దేవుడు ఇలా చేయి అలా చేయని ఎప్పుడు అనడని చెప్పి నేను ఇదివరకే మీకు చెప్పాను, అవునా కదా? ఓకేనా? అర్థమైందా స్టోరీ? ఇప్పుడు స్తోత్రాలు నేర్చుకుంటావా? ప్రేమతోనా భయంతోనా? ఓకే. హాయ్ అండి, అందరికీ నమస్కారం. మా స్టోరీ మీకు నచ్చిందని కోరుకుంటున్నాము. ఒకవేళ నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ.